พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ และขอกราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณรเจ้า ตลอดจ๋นญาติโยมศรัทธา เอฟซี แฟนรายการทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม เอฟซี แฟนรายการทุกท่าน พร้อมกั๋นนี้เจริญปอนต้อนฮับ ป้อออกแม่ออกศรัทธานาบุญ ญาติโยมตี๋นจองฮองวัด ตี้ได้ติดต๋ามฮับฟัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นคลื่นบริการสาธารณะต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณจากแม่ข่าย ออกอากาศหื้อกับญาติโยมสาธุชนตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำรายการธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ตลอดจ๋นภาษาท้องถิ่น ภาษากำอู้ ภาษากำจ๋าแบบปื๊นเมืองเหนือ เป๋นภาษาล้านนา มาเตสน์เตสนาและอู้จ๋ากับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอกราบขอบพระคุณต้านผู้อำนวยการทุกสถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน ตลอดจ๋นกราบขอบพระคุณและอนุโมทนาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธา เอฟซี แฟนรายการทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟัง ตางภาพและเสียงก็ดี ติดต๋ามฮับฟังตางบ้านตางจองก็ดี เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นมาโดยตลอด ปะกั๋นวันนี้อากาศอึมครึมอยู่ ท้องฟ้าท้องฝน แหงนตางบนฟ้าก็มืดครึ้ม ฝนฟ้าก็ยังตกลงมาอยู่ น้ำในแม่น้ำก็เพิ่มระดับขึ้นพ่อง แต่ก็ยังบ่เถิงขั้นวิกฤตเตื้อ จาใดก็ต๋าม ตุ๊ลุงก็ด้วยความเป๋นห่วงญาติโยมศรัทธานาบุญเฮาเน่อ ตี้อยู่ต๋ามตี๋นเขาตี๋นดอย ต๋ามเชิงเขา ต๋ามตี้ลุ่ม ใก้แม่น้ำลำคลอง ก็พยายามสังเกตระดับน้ำ เพราะว่าเฮาเกยอยู่มาเมิน ระดับน้ำขึ้นเถิงขั้นใดมันจะวิกฤต มันจะท่วม ถ้าตางตี้ดีแล้วก็เก็บสัมภาระสิ่งของไว้ตี้สูงเหียก่อน เพื่อความปลอดภัย เก็บไว้หั้นเต๊อะ มันบ่เสียหาย มันบ่ท่วมก็ซ้ำดี เกิดมันท่วมมา เฮาก็จะได้เสียหายน้อย ตลอดจ๋นช่วงนี้ฝนตกเจื้อตกบ่อย ดินมันอิ่มน้ำ ก็อาจจะหยวาดปังทลายลง หรือว่าภาษากลางเปิ้นฮ้องว่าดินสไลด์ ใก้บ้านใก้จองก็หื้อดูแลกั๋นเน่อ ตลอดจ๋นจะออกบ้านออกจองไปหั้นไปนี่ ช่วงนี้ก็พก จ้องหรือร่ม ตลอดจ๋นเสื้อกั๋นฝน อุปกรณ์ป้องกั๋นไปตวย เผื่อฝนตกก๋างต้าก๋างตาง ก็จะบ่ต้องได้ตากฝน บ่ต้องได้เปียกฝน ตากแดดตากฝนนักล้ำไป ก็เดี๋ยวก็จะเป๋นหวัดเป๋นอานเนาะ ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง วันนี้ก็ขอหื้อทุกท่านดำเนินกิจธุรกิจกิจการต่างๆ ได้สำริดสำเร็จผลเนาะ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัย ขอคุณแก้วเจ้าตังสามประก๋าน คุณพระรัตนตรัยปกห่มปกปักฮักษาทุกท่าน แม่นจักฮิปันมา แม่นจักหาปันได้ จักก๊าจักขาย ก็ขอหื้อมีความสำริดสำเร็จผล สมจิตเจตนารมณ์ สมมโนนายใฝ่อ้างเหมือนกั๋นทุกท่านทุกคนเนาะ ก็มาฟังกั๋นต่อ ในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุริยคราสกุมาร ตุ๊ลุงได้นำมาเตสน์เตสนาไปแล้ว 11 ผูก ขึ้นสู่ผูกตี้ 11 วันนี้ก็จะเป๋นต๋อนตี้ 2 11 12 13 14 เหลือแถมสามกัณฑ์สามผูกก็จะอวสานลงแล้ว ฟังแล้วก็เก็บแกะก๊อนไก๊สาระข้อคิดเรื่องราว เอาไปประยุกต์ใจ๊ในจีวิตประจ๋ำวันเนาะ โดยเฉพาะเนื้อหาสาระในธรรม ตั๋วละคร ตั๋วธรรมต่างๆ ก็มีหลายตั๋วหลายละครนะ บ่ว่าจะเป๋นพญาสุริยคราสโพธิสัตว์เจ้า บ่ว่าจะเป๋นสังคตาอุปราช พญาเจ้าเมืองต่างๆ บางเมืองเปิ้นก็ปกครองบ้านปกครองเมืองโดยความร่มเย็นเป๋นสุข โดยก๋านตี้มีทศพิธราชธรรม นั่นก็คือนำธรรมะ หลักธรรมกำสอนมาใจ๊ โดยเฉพาะก๋านเป๋นลักษณะผู้นำตี้ตุ๊ลุงเกยบรรยายหื้อฟัง บางเมืองก็ปกครองแบบตี้ไร้ศีลไร้ธรรม ใจ๊อำนาจบาตรใหญ่เป๋นเก๋ณฑ์ ใจ๊อำนาจข่มเหงเต็งแป๊เปิ้น สุดท้ายมาก็ความเดือดร้อนเกิดขึ้น สิ่งเหล่านี้ญาติโยมตังหลาย บ่ว่าจะเป๋นในขั้นใด นับตั้งแต่ตั๋วเก่าเฮาเป๋นต้น เฮาก็จะต้องมีศีลมีธรรม หลักธรรมนำชีวิต โดยเฉพาะศีล ข้อวัตรปฏิบัติ ฮักษากายวาจาใจ๋ อาทิเช่น ศีลห้าข้อ อันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ โดยก๋านมีศีลมีธรรม ตี้ใดก็ต๋าม บุคคลใดก็ต๋าม ครอบครัวใดก็ต๋าม หน่วยงานใดก็ต๋าม ถ้ามีศีล โดยเฉพาะเป๋นผู้นำก็มีศีล ลูกน้องก็มีศีล ครอบครัวนั้น บ้านนั้น เมืองนั้นก็จะมีแต่ความสุข ตี้ใดไร้ธรรมไร้ศีล ก็จะมีแต่ความเดือดร้อน เอาอำนาจตั๋วเก่าเป๋นใหญ่ เอากำเมืองเฮาเปิ้นฮ้องว่าอวิโตโตว่า มีความโลภ ความโกรธ ความหลง สิ่งเหล่าเนี้ยตี้มันเดือดร้อนกั๋นตึงวันตึงวัน ก็เพราะกิเลสคือความโลภ ความโกรธ ความหลง ถ้าเฮาเบาบางลง หรือขจัดปัดเป่าออกจากจิตของเฮา ใจ๋ของเฮาไป ก็จะมีความสุข บ่ต้องไปโลภโมโทสัน บ่ต้องไปใจ๊วิโต ความโขด ความเกลียดเข้าหากั๋น มีอะหยังในหน่วยงานก็ดี ในบ้านในจองก็ดี ถ้าเฮาปึกษาหารือกั๋น กำโบราณว่าแป๋งใจ๋หากั๋น อยู่ร่วมกั๋น เฮาเอาความกึ๊ดเฮาคนเดียวเป๋นใหญ่ก็บ่ได้ ต้องอาศัยความกึ๊ดร่วมกั๋น ปี้ฮู้สอง น้องฮู้นึ่ง มาปึกษาหารือกั๋น แล้วสมมุติในกลุ่มนั้นเป๋นกลุ่มตี้อยู่ร่วมกั๋นหลาย อย่างบ้านเฮาเปิ้นว่าประชาธิปไตย บ่ใจ้อัตตาธิปไตยนะ ประชาธิปไตยหรือธรรมาธิปไตย ธรรมาธิปไตยนี่ก็คือเอาธรรมะเป๋นใหญ่ ก็คืออันใดถูกเอานั้นเป๋นเก๋ณฑ์ นี่แหละจะมีความสุข แต่ถ้าหน่วยงานใดตี้ไหนเอาอัตตาตั๋วตนเป๋นใหญ่ กูจะเอาจะอี้ มึงบ่ต้องมาปาก หายนะก็จะตวยมา ความเดือดร้อนก็จะตวยมา ฉะนั้นก็ฝากไว้กับทุกท่านเนาะ อย่างสุริยคราสเนี่ย เรื่องราวในต๋อนตี้แล้ว ก็มาเถิงต๋อนตี้พญาเจ้าเมือง หรือว่าโพธิสัตว์เจ้าสุริยคราช เปิ้นนำปาเอาจันทรังสี ซึ่งเป๋นกู้บุญบารมีในอดีตจาติกั๋นมา ของอย่างอี้ญาติโยมตังหลาย อย่างตี้เกยบอก ของอันใดตี้มันเป๋นกู้เป๋นกิมเป๋นบุญบารมีของเฮา จาใดมันก็ตึงได้ จาใดมันก็ตึงบ่คลาดแคล้ว อย่างกำโบราณเปิ้นว่า ของใดก็ต๋าม ถ้ามันเป๋นของเฮา อยู่บนป๋ายไม้ มันก็หยาดตกลงมาใส่ตักเฮา อันใดก็ต๋ามตี้มันบ่ใจ้ของเฮา นอนกอดกู้คืน มันก็ตึงบ่ใจ้ของเฮา อันเนี้ยเป๋นหลักความจริง เหมือนเดียวกั๋น ต๋อนเนี้ย จันตะเตวี ซึ่งตางสุริยคราชก็ได้หื้อเหล่าเสนาอำมาตย์ไปเอามาไว้ตี้บ้านตี้เมืองละ แม้กระทั่งไปขอดีๆ เปิ้นก็บ่หื้อ จ๋ำเป๋นต้องใจ๊เวทมนต์คาถา สุดท้ายก็ได้มาอยู่ตวยกั๋น ฮ้อนเถิงเมืองปาราณสีก็คือสังคตาอุปราช อันเป๋นอ้ายเนี่ย อันนี้เอาวิโตตั๋วว่า เอาอัตตาตั๋วว่า เปิ้นมาขอจะดี ส่งปัณณาการมาขอ ก็บ่หื้อ เป๋นโกเป๋นมังเป๋นเดือดร้อน สุดท้ายมาก็ต้องมีก๋านสู้รบปรบมือกั๋น ซึ่งต๋อนนี้สังคตาอุปราชฮู้ว่าพญาสุริยคราชเนี่ย ปาเอาน้องคือจันตะเตวีไปไว้ตี้เมืองแสงคำปู้นละ ก็เลยจะห้างจ๊างห้างม้าเปื้อตี้จะไปรบรา ไปแย่งไปชิงเอาปิ๊กคืนมา ตี้ไหนมีสงคราม ตี้หั้นก็จะมีแต่ความเดือดร้อน ต๋อนนี้สังคตาอุปราช ไปนำปาเอาเสนาอำมาตย์ไปประชิดตี้เมืองแสงคำ เปื้อตี้จะไปรบทัพจับศึก เอาจันตะเตวีน้องตั๋วเก่าปิ๊กมา พญาสุริยคราชก็ฮู้ แล้วต๋อนนี้ก็ก่ำลังจะเข้าสู่ประจันหน้ากั๋นจาใด เรื่องราวของสุริยคราชกุมารจะเป๋นจาใด ก็จะเจิญเจริญปอน ทุกท่านได้ติดต๋ามฮับฟังในผูกตี้ 11 ต๋อนตี้ 2 ตี้จะได้เตสน์เตสนาเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา เรื่องสุริยคราชกุมาร ลำดับก๋านมาเถิงผูก 11 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ในกาละนั้น อันว่าคนจาวเมืองจุผู้เขาได้ฮู้ยินกลัว รีบเมือไหว้สาเจ้าเหนือหัวสุริยคราชว่า ขอ ต้าวธิราชราชาจุ่งแต่งโยธาโดยรีบอาชญา หีบบัดเดี่ยวจุ่งรีบเร็วเข้าต่อ อย่ากึ๊ดผ่อยันใจ๋แด่เต๊อะ ว่าอั้น เมื่อนั้นอันว่าเจ้าสุริยคราชได้ยิน ยังหมู่ไพร่ราชและจาวเมืองมานั้นเนือง ขาบไหว้เต้าไท้ก็ยินดีปีติมีจมมาก บ่กึ๊ดยากด้วยสงคราม มีกำงามบอกกล่าวแก่หมู่เต้าและจาวเมือง หื้อตี๋ก๋องเนืองตะตุ่ม ใต้ฟ้าลุ่มแสงคำ อย่ามีกำฮ้อนไหม้ตังไพร่ไตและโยธา หื้อเอากั๋นมาเล่นม่วนขับฮ้องร่วนดนตรี ใผอย่ามีโศกไหม้ หื้อเล่นได้ต๋ามใจ๋แด่เต๊อะ ว่าอั้น ตี้นั้นเจ้าแสงคำ จาวแสงคำตุ๊กผู้เขาจื้นสู้สำราญ ต๋ามองค์ก๋านเต๊าใหญ่ก็ก้องก๋องไห้เป๋นจุม หอยสังรุมเข้าเป่าบันเดาะเล่าเสียงพาย ปาดปิ้นหลายเสียง มีพ่องเป่าปี่เสียงวอน เจ้านครไพร่ไตร ค้อนฟาดหน้ากองใจ๋ เอากั๋นไปม่วนเล่นสนุกเต้นตั๋วปารา ก็มีหั้นแลนา ในเมื่อเจ้าแสงคำตุ๊กผู้ม่วนเล่นอยู่โกลา อันว่าสังขตาราชาเต๊าใหญ่นำรีปนไตรพันภายโยธาลาย กาดก้างเหมือนน้ำหลั่งหนองบน ฝูงรีปนสะอาด จ๊างม้าลาดจดเจือ ลอดหนเหนือเวียงใหญ่ จิหมอกใสตุ่มตั้ม ตังทัพจามแผว ตังทัพจามแผวรอด ล้อมอ้อมจอดเวียงใจ๋ หื้อเสนาในมวลหมู่ ยังเจ้าอยู่เอาแรง เยียะใจ๋แข็งเล่นม่วน ก้องกองร่วนเอาใจ๋ บ่หื้อใผโศกเศร้าแล้ว เต๊าเป๋นเจ้าสังขตาราชา ก็หื้อเสนาตกแต่งตุ๊กด้านแห่งไพมารกั๋น เถิงวันพูกเจ๊า จักยกเข้าผ่อภูมิมาเวียง ใผอย่าเถียงอย่ายาน ใผอย่าก๊านถอยหน จัดรีปนอ้อมแวด หนใต้แขวดหนเหนือ วันตกเจือวันออก หื้ออ้อมจอดบัดเดี่ยว ปอหาตางเตียวบ่ได้ สนสอดไว้ตุ๊กไป ส่วนเจ้าแสงคำหลายมวลหมู่ ก้าอันอยู่ในเมือง หันเสนาเรืองหนา หันเสนาเรืองหาเนิด ต๊องฟ้ามืดมัวพรวน บ่เกยหันเสิกใหญ่นักแต๊ไส้ ฝูงศัตรู เขาก็หับประตู๋อันใหญ่ใส่แส้ไว้จดจ๋ำ ก็มีหั้นแลนา เมื่อนั้นเต๊าสังขตาต๋นองอาจก็มาว่า แต้มหลายสาร เถิงพระ ผู้บานสุริยคราช อันเสวยราชย์ฮ้องเมืองแสงคำ ว่าดูราคุณธรรมกำเศร้า มึงไปลักเอานางหน่อเนาจันตะรังสี มาเป๋นเตวีฮ่วมข้าง มึงผ่านม้างธรรมดา มีตัณหาบาปใบ้ บาดนี้ตู๋ไต่ตวยมา จักเอานางกัญญาปิ๊กปอกเต้า แล้วลวดเข้าสู่สงคราม เสนาลามหลายหมู่จักเข้าสู่เวียงใจ๋ กั๋นเถิงในวันพูก สูจักถูกอันตราย กั๋นว่ากลัวต๋าย ความนาจุ่งส่งนางหน่อลาปิ๊กคืนมา ส่วนเต๊าปะลาสุริยคราชก็หื้อมาไหว้พระบาทต๋นกู้ แม้นว่าสูบิดเบี่ยงเมืองสูเตี้ยงจักวำวาย สูตังหลายเต้าเล่นม่วนบ่ฮู้ส่วนตางต๋าย บัดนี้ตู๋ตังหลายวังแวด ดังเปื้อนแขวดขังป่า กั๋นเถิงวันมาพูกเจ๊า ตู๋จักเข้าตัดหัวต๋าย เหมือนกองลัวขวางไขว่ เหมือนขอนไห้กองกั๋นแลนา กั๋นสังขตาต๋นองอาจเขียนแล้วยังราชสาร ก็หื้อเสนาหารยัดใส่ ปากหม้อใหญ่ยิงไป ตกก๋างเวียงใจ๋ตี้กว้าง ตัดตี้วางคนหลาย เขาก็เอาเมือถวายพระบาทเจ้าสุริยคราชราชา ต้าวก็มาไขอ่านแล้วตอบต้านต๋ามสารว่า ดูราเสนาหันหัดเฮาตัง 101 เต้า และสังคตะราชา สูจักมาจิงเมืองต้าน เตี้ยงเป๋นบาปผ่านเถิงตั๋ว เปิงดีกลัวขนาดหัวสูจักขาดเป๋นสอง ลูกเมียกองอยู่ไห้ละเมืองไว้ปายหลัง สูอย่าหวังจ๋นจ๊างต่อ ป้อยฟังกำส่อสังคตะราชา นั้นพระราชตุนจาจุไพร่ฟ้ามาต๋าย สูตังหลายมวลหมู่ จุ่งปอกเมือสู่เมืองสู ส่วนเมียกูหน่อลา อินเจ้าฟ้าหากนำปัน บ่ใจ้เหมือนมันมาว่า กูบ่ลักกว่าเมียผาย แม้นมีใจ๋ใคร่ได้ จุ่งสะใส้ปอกปะลา เอาวอกมาแนบข้างแห่งพระเจ้าจ๊างสังคตะราชา กูได้ยินมาเขาบอกว่ามีวอกนักหนา จุ่งยับมาใส่เสื้อ เอาไปมอบเนื้อ เอาไปแนบเนื้อสังคตะราชา แม้นเสนาหนุ่มเฒ่าจักอยู่เฝ้าเถิงปี๋ กูบ่มีคืนใด ยังนางนาฏไท้จันตะรังสีแลนา กั๋นต๋นราชาเขียนแล้วก็หื้อเสนาแก้วยิงปิ๊กไปตกตี้ในทัพจอด เขาก็สอดต๋าหันนำไปปันหน่อเต้าต๋นหัดเฮาสังคตะราชา เต้าใค่มาอ่านได้ใจ๋วู้ไมโกธา รีบปงอาชญาวาวาท รีบขนาดไวปัน เสนาขันลุกแล่นขี่ม้าแอ่นหกเหิน ได้ตักเตือนฮ้องกล่าวแม่หมู่ว่าเต้าและเสนา หื้อเร่งดาโดยรีบ ฟ้าวลม ฟ้าวลมถีบเข้าเร็วปัน ใผอย่าผันยังอยู่ หื้อเข้าสู่พร้อมกั๋น สัญญาปันไปตุ๊กตี้ จิหมอกมีตุ่มตุ่มตี๋ก่องตุ่มขะคุ้มไต้ลุ่มฟ้าเนืองนาน บทมัวขวัญตุ๊กภาค เสนามากลวงลาย เกี่ยวเป๋นสายระเริน หกเต้าเตินเนืองนัน ย่ำยีกั๋นเข้าต่อ ยู้หลังรอกุมเวียง จ๊างร้ายเรียงฮ้องแสน ม้าหิแห่นโสนโสน ฝูงรีปนไหลละลาด ใผบ่อาจสังขยา เอากั๋นมาอื้ออีบไกล เขาบ่ได้เก่งขาม ต๋ามอาชญาขุนใหญ่ไปแวดไกล คู่เวียงหาตางเปียง เข้าออกก็บ่รอดตางได้ มีน้ำสายจุกำ คู่เป๋นน้ำอยู่ฟองเฟือน เป๋นเสมือนนาตีแม่กว้าง เขาลวดข้างตันใจ๋ จักข้ามไปยินยาก ลำบากแต๊เหลือแฮง เต๊าใจ๋แข็งยศใหญ่ ก็ขับไล่อยู่โถมโถม เสนาก็มาจ๋มลงน้ำ ป๋าใหญ่ซ้ำกิ๋นคน เงือกต๋ามนเข้าซ่อง เต๋มแห่งห้องในครัว อิดอาอูฟิดฟาด ขบขนขาละ ขบคนฆ่ากลืนกิ๋น จักเหยินแล่นสู่ อ้าปากอยู่ดาเลิน ก็มีหั้นแลนา โยธาหลาย หันหลากเปื้อนตั๋วหากจมฟอง เสนาหน่องหวายปอก ปอลานลอกตังตั๋ว ล้วนยินกั๋วตื่นป้าย เข้าบอกง่ายเหมือนใจ๋ เจ้าจอมไตรยศใหญ่ก็ขับไล่เข้าส่องตี๋ เสนามีหลายหมื่นเอากั๋นตื่นเข้าไปจั่ว ฝูงเงือกงูกั๋นกาบ จักเข้ผาบลื่นกิ๋น ยินเหลือใจ๋นักเล่า คนหาญเต้าถอยคืน ใผบ่ยืนอยู่ไก๋ แล่นไปได้บ่เหลียวหลัง โอ้ โอ้ โอ้ย ตุ๊กขังเจ็บมาก เงือกเข้หากละเลยขบ พ่องมีศพปากบิดเบี้ยว เป๋นซากเขี้ยวป๋ากิ๋น พ่องมือตี๋นขาดย้อย เสื้อผ้าห้อยเสียตี้ เอากั๋นหนีบ่อยู่ แล่นสะสู่ไปมา เขาก็จากกั๋น แถมเล่าว่าเฮาอย่าเข้าหื้อป๋ากิ๋น จุ่งขุดเอาดินก้อนใหญ่ โขนต้อใส่คูเวียง หื้อมันเปียงไปง่าย แป๋งปุ้นฝ่ายใผมัน เขาจากกั๋นดังนี้ ถมตุ๊กข์ตี้คืนวัน ขุดดินปั่นต้อใส่ โขนหินใหญ่มาถม ต๋ามอารมณ์มักใฝ่ หินอยู่ไก๋ปั่นเอา คนบ่าเมา คนปาเมาจุผู้ บ่ได้อยู่สังยาม เขากั๋วขามเต้าใหญ่ จุมหมู่ไพร่กระตำก๋าน ถมอยู่นั้นสะลำ 3 เดือนพร่ำดาเปียง น้ำคูเวียงบ่ตันแห้ง ก๋ำลังแล้งแลงถอย เหมือนผีต๋ามอยเข้าใส่ ก็เมื่อไหว้เต๊าสังคตราจา ว่าคูเวียงนั้นนาถมบ่ได้ เลิกกว้างใหญ่เหลือต๋า หมู่เสนาลำบากตุ๊กข์ผู้ หากหิวแลงแลนาว่าอั้น เมื่อนั้น สังคตาเต๊าไท้ ยินโขดไหม้เหมือนไฟ จึงจะไขกำกล่าวแก่หมู่เต๊าและโยธา ว่าสูจุ่มดาเข้าต่อ ใผอย่าต้อสักคน กันใผหนหื้อข้า ดาบปัดกว่าลงคู สูอย่าดูปางเป่า จุ่งถีบเข้าบัดเดี๋ยวนี้แด่เต๊อะ ว่าอั้น เมื่อนั้นขุนนายเมืองฮู้แล้ว จึงจัดหมู่แก้วคนหาญ เสนาขานเข้าต่อ จ๊างม้าล่อเป๋นจุม รีปนสุมโห่ฮ้อง เสียงมีก้องกลางฮาว พ่องก็เป่าหกแอ่น พ่องก็แล่นผายเจิง เสนาเริงใจ๋กั๋น จิหมอกลั่นตุ้มตำ โยธาลามสอดใก้ เข้าขับไล่ฟันแตง กำปากแข็งใจ๋จา ฮ้องเอิ้นว่าฟัน ฟันเยียะจะกั๋นใจ๋จา กำดาบกล้ากวัดไกว ใส่กั๋นไป ใส่กั๋นไปบ่ยั้ง สะพรั่งเกี่ยวคูเวียง ก๋องใหญ่เรียงตี๋ เป่ารีปนเต๊าหลวงลาย มาเป๋นสายเป๋นหมู่ ลวดยั้งอยู่ฮิมคู ฮ้องอาอูกึ๊ดยาก ป๋าก็อ้าปากลอยมา ฝูงเสนากั๋วนักแก่ งูเงือกแผ่ขบคน ฝูงรี้ปล้นเหลือแหล่ เป๋นเหยื่อแก่ฝูงป๋าก็มีแลนา อัฏฐะ ในกาละนั้นไส้ อันว่าขุนใหญ่สุวรรณา มีปัญญาองอาจ ฉลาดโดยคาถา มันเฮียนมาจากห้องประเทศต้องตักกศิลา อุปราชาตั้งไว้หื้อเป๋นขุนใหญ่ตวยต๋าม ก็เอาใบบะขามมาเป่า เสกมนต์เล่าไปมา หื้อตันนาต๋าบ่จะบังเกิดหน้าเป๋นคน บินไปบนฟากฟ้า หลังยังเป๋นหลังดาบกล้าตั๋วในเมืองคนนั้น เนืองสะสู่แล่นเป๋นหมู่เป๋นสาย เขากั๋วต๋ายถูกดาบพ่องละหาบและธงปา แล่นเข้าหาปื๊น แล่นเข้าหาปื๊นไต่ลัง พ่องจักย่างบ่ตันใจ๋ ลวดกิ่งไปล้มเต้า คนเยือกเย้าตังเมืองก็มีหั้นแลนา ตี้นั้นพรหมเสนา ผู้องอาจมันเป๋นขุนแห่งเจ้าสุริยคราชเจียงคาน หันเสนาหารต่างดาวมาเยียะห้าวเหลือคน จึงเป่ามนต์เข้าใส่เกิดเป๋นฮุ้งใหญ่บินมา ปากยาวว่าใจ๋จะไล่กวาดกว้ากิ๋นคน ในป๋ายบนอากาศคนตกหยาดเป๋นทราย แล้วกลับก๋ายเป๋นใบบะขามดังเก่า คนก็มากึ๊ดเล่าอัศจรรย์ สุวรรณาหันเปื้อนกำได้ซ้ำแป๋งใหม่ตันใจ๋ เกิดเป๋นไฟตุกตี้ฮ้อนแตกมีตุ่มตาม เปลวไฟลามหูบไหม้เป๋นเฝ้าไว้ตุ๊กป๋าย คนตังหลายหนีกว่าเปลวไฟละตวยเผา ฝูงคนเมาร้องไห้กลัวไฟไหม้หมู่เกหา พรหมเสนาใจ๋หม้อเสกมนต์ เสกมนต์น้ำหล่อพระพาย เป๋นฝนหลายตกหยาดไฟนั้นขาดกลับหาย คนตังหลายจื้นยาวย้อนเสียวเต้ามีกุณแลนา บ่เต้าแต่นั้นอันว่าพรหมเสนาผู้องอาจก็หกขึ้นสู่อากาศกลางหาว ฮ้องกว่าวกว่าวจะใจ๋ว่าดูราเต้าไทยสังคตราชา เต้านั้นนาใจ๋บาปเยียะเคืองขาบ โดยสงครามจุ่งมาจามกั๋นสักหน่อย แห่งไผถอยจิ่งจักหัน กูยังผันใคร่ได้ยังนางวอกไม้นอนเรียง ได้ยินว่านางในเวียงสู่เป๋นวอกหน้าศอกกอกปุนกลัว ใจ๋สูบ่หนัวโดยนางวอกจิ่งยกเสนาออกมาหา ยังนางสายต๋าหนอไทย ตูบ่ได้ลักนางมา หากเป๋นอินตาเจ้าฟ้าเอานางหนอลามาปั๋นแก่เจ้าจอมขวัญสุริยคราช ต๋นยศอาจลือจา สู่จุ่งเอาเสนามวลหมู่ปิ๊กปอกคืนสู่ปาลา จุ่งไปหานางวอกเยียะขอขอกกั๋นกับกั๋นแด่เต๊อะว่าอั้น ก็มีวันนั้นแหละนา นิฏฐิตัง ขียาสังวัณณนาวิเศษ จ๋าฮ้องเหตุ สุริยคราสกุมาร ผูกถ้วนตี้ 11 ยังไปเสร็จเรื่องถอย จุ่งก้อยดาฟังต่อไปนั้นแลนา ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง ในเรื่องของสุริยคราสกุมาร ต๋อนนี้ก็เกิดก๋านสู้รบปรบมือ ต่างฝ่ายก็ต่างบ่ละ ซึ่งความตี้จะโมโหเข้าใส่กั๋น ต่างฝ่ายของสังคตาอุปราชมาประชิดบ้านประชิดเมือง แสงคำก็แต้มลายสาร เขียนจดหมายเต๊อะ ยิงเข้าไปบอก ตางฝ่ายสุริยคราสก็เอาจดหมายมาอ่านผ่อ ก็บ่สะทกสะท้าน เขียนตอบไป ซึ่งในจดหมายนั้น สังคตาอุปราชก็เดือดหื้อว่าสุริยคราสเนี่ยไปลักปาเอาน้อง คือจันตะเตวีมาโดยบ่บอกบ่กล่าวอะหยัง ถ้าบ่คืนมาก็จะต้องสู้รบปรบมือกั๋น ถ้าบ่ใค่มีหยังเกิดขึ้นก็ส่งมาดีๆ ตางสุริยคราสก็บ่ได้กั๋ว ก็ตอบไปว่า ข้าบ่ได้ไปลัก เป๋นแต่องค์อมรินทร์พระอินทร์เจ้าฟ้าเปิ้นประทานมาหื้อ แล้วก็หยอก หยอก แก้มหยอกไปตวยว่า ในเมืองสูมีกระวอกบ่ใจ้กา ก็สูเขาเอาวอกเป๋นเมียนอนกระวอกบ่ใจ้กา หยอกกั๋นไปหยอกกั๋นมา ซ้ำเพิ่มความโขดขึ้นแหม กำนี้บ่ได้ตั้งใจ๋ก็เริ่มสู้รบปรบมือ ยิงปืนยิงสีนาดเข้าหากั๋น ตุ่มตุ่มต่ำต่ำ เกิดก๋านสู้รบเกิดขึ้น แล้วก็โดยเฉพาะตางสุริยคราสเปิ้นก็มีพรหมเสนา มีเสนากู้บุญ เปิ้นก็เสกเป่ามนต์ คนแต่ก่อนนี้เปิ้นจะมีเวทมนต์คาถา อันนี้ต๋ามตี้เปิ้นว่ามาเน่อ ฮูดใบบ่าขามมาเป่า เป๋นเผิ้ง เป๋นต่อ เป๋นแตน เป๋นแมงหมู่นี่ เสียดายเฮาเกิดบ่ตันเนาะ ถ้าเกิดตันนี่บ่ต้องซื้ออาวุธสงครามมันบ่าเดี่ยวอะ ไปเฮียน ตี้ไหนมีจะไปเฮียนนะ เอามาฮูดใบบ่าขาม ใบบ่ายอมเป่า แต่เฮาเป่าไปเยียะไปเน่อ เป่าไว้ป้องกั๋นตั๋วเก่า เรื่องราวจะเป๋นจาใด ก็ติดต๋ามฟังไปในผูกตี้ 12 13 14 เน่อ ค้างแหมสามผูก ก็จะจบอวสานลง ในเรื่องของสุริยคราสกุมาร ก็ฟังแล้วอย่างตี้ตุ๊ลุงบอกเน่อ เก็บแกะก่อนไก๊เอาแก่นสารไป อะหยังก็ต๋าม ต้องอู้กั๋นด้วยเหตุด้วยผล อย่าใจ๊อารมณ์ ถ้าใจ๊อารมณ์ขึ้นเมื่อใด หายนะตวยมาแน่นอน พินิจพิเคราะห์ พิจารณาความเป๋นไปได้ อู้จ๋ากั๋น ยิ่งเฮาเป๋นคน หรือว่าเป๋นมนุษย์เนี่ย สื่อสารกั๋นฮู้เรื่อง ถ้าเป๋นภาษาต่างประเทศก็ยังมีล่ามแป๋หื้ออยู่ บ่ใจ้ว่าสื่อสารกั๋นบ่ฮู้เรื่องเลย อู้กั๋นไป กึ๊ดพิจารณาไป ฮู้จักลดลาวาศอก แม้กระทั่ง ถ้าเปรียบเทียบเข้ามา ย่นย่อเข้ามาใก้ตั๋วเฮาก็คือในครอบครัว ในครอบครัวเฮาต้องเอาหลักการ เอาเหตุเอาผลมาอู้กั๋น บ่ใจ้ได้ยินกำนั้นมา เข้าหูจุกจุกจิกจิก มาเผียก็มาด่าหัวกั๋น มาเผียก็ใส่หัวกั๋นล่มล่มล่ม บ่มีเหตุบ่มีผล อันเนี้ย สุดท้ายก็แตกแยกหย่าร้างกั๋นไป ถ้าอู้กั๋นด้วยเหตุด้วยผล มีหลักฐานประจักษ์ อันนั้นก็ว่ากั๋นไป แต่นี้ส่วนมากจะฟังกำลม กำเหนือ กำใต้ เก็บกำใต้ไปกำเหนือ ยุแยงตะแคงรั่ว สมัยปัจจุบันซ้ำยิ่ง บ่ด่ากั๋นตางบ้าน บ่ด่ากั๋นตรงๆ ล่ะ ลองสังเกตผ่อ โขดใผมาตี้ไหนก็บ่ฮู้ เอาไปโพสต์ลงไปในเฟซบุ๊กพ่องนะ จังคนนั้นด่าคนนี้ ว่าจิตว่ากายกั๋นไป ซ้ำเตื้อตุ๊ลุง ผ่อตุ๊ลุงไปดีใค่ถาม ก็มึงยังไปถามคำบ้านปู้น มึงจะมาอู้อยู่ในเฟซนี่ เปิ้นบ่ใจ้ฮู้เรื่องฮู้ราวตวย เพราะนั้นฝากไว้กับต้านตังหลาย หื้อใจ๊หลักก๋านพินิจพิจารณา ตี้สำคัญก็คืออู้จ๋ากั๋นด้วยเหตุด้วยผล แล้วความสุขจะเกิดขึ้นเนาะ อย่าใช้อัตตาตั๋วตนเป๋นใหญ่ หื้อใจ๊ธรรมาธิปไตย บ้านเมืองก็จะอยู่ด้วยความสุขสำราญ ฝากไว้กับทุกท่าน ต๋ามรายก๋านวันนี้ ตุ๊ลุงก็มีข่าวฝากมาประชาสัมพันธ์หื้อกับทุกท่านเนาะ ก็ขอเจิญร่วมงานทำบุญหล่อรูปเหมือนหลวงปู่ครูบาหม่อนเจ้าดวงดี ตี้วัดต้าจ๋ำปีเนาะ ในวันเนี้ยเนาะ วันตี้ 12 วันนี้ วันอังคาร ตั้งแต่ 9 โมงไปเด้อ ตี้วัดต้าจ๋ำปี ตำบลต้งสะโตก อำเภอสันป่าตอง เปิ้นจะมีงานทำบุญหล่อรูปเหมือน อันเป๋นชิ้นส่วนสุดท้ายแล้วอีกอะ อันนี้โยมสมพงษ์ บุญแฮ่ เปิ้นแจ้งมา ก็ได้ประชาสัมพันธ์หื้อทุกท่านเนาะ ตี้วัดต้าจ๋ำปี ไปกราบไหว้สรีระร่างสังขารของหลวงปู่ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี อำเภอสันป่าตอง ขอเจิญร่วมงานทำบุญประชุมเพลิงศพ ส่งสการตานคาบของป้ออุ๊ย ป้ออุ๊ยหม่อนมูล บุญเรือง หน่อเรือง ป้ออุ๊ยหม่อนมูล หน่อเรือง อันเป๋นโยมปิต๋า โยมป้อของต้านครูบาเจ้าเทือง นาถสีโล ได้เถิงแก่มรณกรรมตั้งแต่วันตี้ 7 เป๋นต้นมา เปิ้นก็มีก๋านบำเพ็ญของกาลกุศล เป๋นประจ๋ำกู้คืน กู้คืน มีเตสน์ มีสวด บางวันก็มีสวดมนต์ มีสวดตี้บ้านของป้ออุ๊ย บ้านต้นเผิ้ง ก็จะมีก๋านประชุมเพลิงศพ ส่งสการตานคาบในวันอาทิตย์ตี้ 17 เนาะ วันอาทิตย์ตี้ 17 ตี้จะเถิงนี้ ณ ก๋างลานสนามโฮงเฮียนบ้านดอนใจ๋ บ้านป่าสา ลืมไปละ ใก้ๆ บ้านหั้นน่ะ บ่เถิงเกตสนามเฮียนหลงลึ่งเนาะ ก็จะมีลูกศิษย์ลูกหาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์มาจ๋ำนวนนัก เปิ้นแป๋งเมรุแบบเมรุตุ๊เจ้าเต๊อะ แบบเมรุตุ๊เจ้าพระเถระ เพราะว่าบุญบารมีของครูบาก็จะมีลูกศิษย์ลูกหามานัก ดังนั้นก็เจิญเนาะ ไปร่วมในก๋านส่งสการตานคาบของป้ออุ๊ยหม่อนมูล หน่อเรือง ป้อของครูบาเจ้าเทือง นาถสีโล เจ้าอาวาสวัดบ้านเด่น สลีศรีเมืองแกน นี่ก็ขอประกาศหื้อทุกท่านได้ร่วมกั๋น นอกจากนั้นก็ งานอายุวัฒนะมงคลวันเกิดตุ๊ลุงก็ใก้เข้ามาเถิงวันเถิงวัน นับถอยหลังไปทุกวันเนาะ ต้านผู้ใดจะร่วมโมทนาบุญกุศล ก็ขออนุโมทนาขอบคุณตวย อย่างวันก่อนนั้นก็ได้มีญาติโยมศรัทธาได้มาร่วมขอขอบคุณอนุโมทนาบุญกับแม่อุ๊ยอุ่น ธิกาดตวย วันเกิดเปิ้น เปิ้นมาร่วมนำปัจจัยมาถวายตานเป๋นจ๋ำนวนเงินอยู่ 6,100 บาทเนาะ ขอบคุณอนุโมทนาบุญตวย ตลอดจ๋นในคราวก่อนนั้นก็มีแม่อุ๊ยหม่อนคำมูล ชัยเลิศ นั่นก็วันเกิด วันเกิดของแม่อุ๊ยหม่อนคำมูลครบรอบ 100 ปี๋ แม่อุ๊ยหม่อนก็นำต้นทองมาถวายจ๋ำนวน 10,000 บาท ขอบคุณอนุโมทนาบุญตวย ก่อนนั้นก็มีแม่อุ๊ยหม่อนจันทร์ ยาสมุทร นั่นก็ 94 ปี๋ เปิ้นมาทำบุญวันเกิด ก็มาร่วมฮับเป๋นเจ้าภาพสังฆทานตวย ขอบคุณอนุโมทนาบุญตวยทุกท่านเนาะ สังฆทานก็ชุดละ 2,500 บาท โต๊ะสังฆทานตั๋วละ 1,000 บาทเนาะ ใผจะร่วมโมทนาบุญกับตุ๊ลุง ก็แจ้งความจำนงมาได้ จะได้จดเอาลาย ได้หมายเอาจื้อของทุกท่าน ตลอดจ๋นถวายตานต้นปัจจัย ต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ ตี้ได้นำมาใจ๊จ่ายในก๋านพัฒนาวัดวาอาราม หื้อได้เจริญก้านกุ่งรุ่งเรือง ตลอดจ๋นใจ๊ในก๋านเผยแผ่ธรรมะ ซึ่งกู้ปี๋กู้ปี๋ ตุ๊ลุงก็เจิญจวนเอฟซี แฟนรายก๋านญาติธรรมญาติโยมเนาะ ได้ร่วมกั๋นเป๋นเจ้าภาพถวายต้นปัจจัย ต้นเงินก็ต้นละปัน ต้นทองต้นละหมื่น ต้นเพชรก็ต้นละแสนนึ่ง หรือต๋ามจิตเจตนาศรัทธาเนาะ เฮาจะถวายตานกั๋นพร้อมกั๋นสืบจะต๋าหลวง สะเดาะเคราะห์เลาะนาม ปู๊น เดือนธันวาคมเนาะ ในวันตี้ 16 17 เดือนธันวาคม น้อมเอิญเจิญจวนทุกท่านได้มาร่วมกั๋นเนาะ ตางบ้านจะน้อยอกหมองใจ๋ แต่ว่าตุ๊ลุงบ่ได้ฮับ เพราะว่าเปิดตางบ้านก็บ่ค่อยมีใผอู้ ก็เลยบ่ค่อยเปิดละ วันนี้ก็เดี๋ยวจะน้อยใจ๋ เวลาเหลือแหมประมาณ 7-8 นาที ก่อนตี้จะตั๊กตายตางบ้าน เดี๋ยวไปตางหน้าจอหื้อก่อนเนาะ ก็มีญาติโยมเข้ามากั๋นหลาย ก็ขอเจริญปอนโยมขวัญ อินตยศเนาะ เจริญปอน เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ จะกราบไหว้สาเจ้าสาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ เจริญปอนปี้อ้ายจ้างซอ ยุทธนาจ้างซอเนาะ สาธุ อนุโมทนาตวย แล้วก็มีโยมเพชร เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนคุณโยมสมทรง สิทธิตา กราบน้อมไหว้สาบารมีธรรมหลวงป้อท่านพระครูโกมุตสิทธิการ เจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานครเนาะ ป้อได้ติดต๋ามรายก๋านกำเมือง เตศน์ธรรมเมือง ทำหื้อนึกถึงเมืองเจียงใหม่ กราบน้อมขอบพระคุณหลวงป้อท่านพระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัวเนาะ เจ้าคณะตำบลแม่แฝก เจริญปอน ต้อนรับโยมชวนพิษ แสงคำดี กราบไหว้สาเจ้า เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ วิเวกวนาราม เจริญปอนโยมวิไล นวลศรี น้อมกราบไหว้สาตุ๊ลุง เจริญปอนโยมปี้หนานอินสม เตปิน พิทาจารย์ มัคคนายกจื้อดัง วันนี้ไปตางใดพ่อง วันก่อนหันบ้านป้อครูสมบูรณ์ ติดต๋ามตางเฟซของเปิ้นอยู่ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์เนาะ กราบสาธุ เจริญปอน เจริญปอนยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้า เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนคุณโยมสุพรรณี เจริญปอนคุณโยมศรีนวล ชัยทองคำ โยมแม่เลี้ยงศรีนวล ฟังอยู่เน่อเจ้า ท่านพระครูเจ้า สาธุ อนุโมทนาเน่อ เจริญปอนท่านพิทาจารย์ ชนพัฒน์ อุดมสิริโชค สาธุครับตุ๊ลุง เจริญปอนเน่อ แล้วก็มีโยมแม่ดาหวัน คำวัง ขอบคุณทุกท่านตี้ได้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ขาดตกบกพร่องประก๋านใด ตั๊กตายบ่ทั่วเถิง ก็กราบประทานอภัย สุมาอภัยตวยเน่อ ก็เดี๋ยวก็ไปคอมเมนต์ตอบแหมกำ ต่อไปจะไปตางบ้านตางจอง เผื่อมีญาติโยม โอ้ ตุ๊ลุง ใค่ไห้ใค่ฮอม ตุ๊ลุงบ่เปิดหน้าไมค์กา บ่ฮอมแล้วเน่อ เผื่อเปิ้นจะไห้จะฮอมจะร่วมบุญกุศลกับตุ๊ลุง ต๋อนนี้ก็ตางหน้าไมค์เนาะ บ่เปิดเน่อก็น้อยจ๋อย เปิดเน่อก็จะมีใผอู้ มีใผอู้หัวเน่อ เหลือแหม 3-4 นาที อ้าว ตางบ้านตางจอง ใผจะอู้จะเอ่ยตวยตุ๊ลุงเข้ามาได้เน่อ 0817836540 0817836540 ใผฟังอยู่ตางบ้านตางจองก็ ใค่อู้ตวยก็ ใค่อู้ก็โทรมา บ่ใค่อู้ก็แล้วไปเน่อ เปิดหน้าไมค์หื้อสัก 3-4 นาที ตางหน้าจอต๋อนนี้ก็ตั๊กตายไป ก็เดี๋ยวก็ไปตั๊กไปตายแหมกำ ถ้ามีก็โทรเข้ามา 0817836540 มันจะมีเตี้ย เจริญปอน ไหว้สาเจ้า ฟังอยู่ น้อยใจ๋ก่ะ เขาบ่ฮู้ มันก็บ่ออกอะเจ้า จบแล้วเนาะ เจ้า ขอบพระคุณบุญรักษานะ เด็กหญิงจันทร์คำ เจ้า แสงบุญ สาธุ เจริญปอน นมัสการเจ้า นี่แม่ดาหนองแฝกเน่อ สาธุเน่อ วันนี้บ่ได้ใส่บาตร ตุ๊กเจ้าว่าถนนเปิ้นมาใส่บาตรก็บ่ได้ฟัง อ๋อ ฟังแล้วก็เริ่มไปใส่บาตรก่อน วันนี้นี่มันได้ฟัง โอ้โห ยกมือ 10 นิ้วไหว้สาธุเน่อ ทำบุญตวยเฮาก็ม่วนใจ๋กับก๋านพัฒนาบ้านพัฒนาวัดก็ดี สาธุนะแม่เน่อ บุญฮักษา นี่ขับรถไปหาอาจ๋ารย์บ้านคุณได้ เดี๋ยวนี้เข้ามาก็บอกเขาได้ปล่อยเนี่ย สาธุ สายตี้สองมาจากสารภี เจริญปอน เจ้า ฟังอยู่นะเจ้า ฟังตึงวันน่ะ สาธุเน่อ เจ้า อนุโมทนา เจ้า เจ้า อ้าว สายต่อไปมีก่อ ใผจะอู้ตวยตุ๊ลุง เหลือแถม 2 นาทีเน่อ มีไหมก็เข้ามา ใผจะอู้จะเอ่ยตวยง่อมเหงาก็โทรเข้ามา 0817836540 มี ตะกี้มีกี่สาย อ้าว เจริญปอน เจ้า สาธุ วันนั้นโยมแม่ไปวัดท่าจ๋ำปีละ ไปกราบครูบาเจ้า ไปเขียนจื้อตี้แผ่นทอง อ๋อ วันนั้นพอดีละอ่อนว่างก็ไป สาว สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า สาธุ เจ้า โยมแม่ปราณีไปแล้ว ไปฮ่วมบุญกุศลตวยเปิ้นตี้วัดต้าจ๋ำปี๋ ก็วันนี้เน่อ ใผว่างก็ไปฮ่วมตวยเปิ้น วัดท่าจ๋ำปี๋ ตำบลทุ่งสะโตก อำเภอสันป่าตอง อ้าว เจริญปอน ไหว้สาเจ้า เจริญปอน เจ้า ฟังอยู่ตึงวัน แต่ว่าบ่ล้ำได้โทรมาเจ้า เจ้า สาธุเน่อ เจ้า ไหว้สาเจ้า ฟังอยู่ตึงวัน แต่บ่ได้โทรก็ไม่เป็นไร สุดแล้วแต่ใครจะโทรก็โทร ใครไม่โทรก็ตามใจ๋ เปิดหน้าไมค์ให้อู้ ใครจะอู้ก็อู้มา ใครไม่อู้ก็แล้วไป ไม่มีปัญหา เจริญปอน